सो फस्ट चाप्टर बेसिक इलेक्ट्रिकल इंजीनियरिंग सो चाप्टर मन को टू पार्ट्स का डिवाइड चेसारु डिविजन सो फस्ट पार्ट वच्चेसि एंटंटे मैग्नेटिक फील्ड गुरिंचि उंटुंदि सो फस्ट पार्ट मैग्नेटिक फील्ड सो नेक्स्ट सेकंड पार्ट वच्चेसि एंटंटे इलेक्ट्रोस्टैटिक फील्ड्स इलेक्ट्रोस्टैटिक फील्ड सो कंप्लीट चाप्टर वच्चेसि टू पार्ट्स का डिवाइड उंटुंदि सो फस्ट हाफ ऑफ द चाप्टर सो मैग्नेटिक फील्ड गुरिंचि स्टडी चेस्तामु नेक्स्ट रिमेनिंग हाफ चाप्टर इलेक्ट्रोस्टैटिक फील्ड्स सो ई चाप्टर लो उन्न सिलबस कंटेंट एंटो चूस्तामु सो फस्ट टापिक एक्सप्लेन द कॉन्सेप्ट ऑफ लाइन्स ऑफ फोर्सेस सो नेक्स्ट सेकंड सो डिफाइन सम टर्म्स फील्ड इंटेंसिटी मैग्नेटिक पोटेंशियल एंड फ्लक्स मैग्नेटिक फ्लक्स डेंसिटी सो इवे शॉर्ट आंसर को चलता डिफाइन द टर्म्स एब्सोल्यूट परमेबिलिटी एंड रिलेटिव परमेबिलिटी नेक्स्ट स्टेट द फैराडेस लॉ ऑफ इलेक्ट्रोमैग्नेटिक इंडक्शन ऐसे क्वेश्चन चलता इलांट क्वेश्चन नेक्स्ट एक्सप्लेन द डायनेमिकल एंड स्टैटिकल इंड्यूस्ड ईएमएफ नेक्स्ट डिफाइन द टर्म्स सेल्फ इंडक्टेंस नेक्स्ट म्यूचुअल इंडक्टेंस सो कोएफिशिएंट ऑफ कपलिंग सो नेक्स्ट स्टेट expression for equivalent inductance of inductors connected in series so in case two inductors ni series lo connect chesthe daniki effective value em untundi next lage state expression of equivalent inductance of inductors when connected in parallel so two inductors ni parallel connect chesthe effective inductance ela untundi so what a derivation untundi next lage vaati meeda konni simple problems untayi so complete ee topic vachese entante magnetic field so 1.1 to 1.7 सो कंप्लीट सिलबस वेटे सो मैग्नेटिक फील्ड गुरी मैं स्टडी मैग्नेटिक फील्ड गुरी स्टडी नेक्स्ट रिमेनिंग टॉपिक्स 1.8 to 1.13 सो ई टॉपिक्स इलेक्ट्रोस्टैटिक्स सो फर्स्ट टॉपिक एक्सप्लेन द कॉन्सेप्ट ऑफ इलेक्ट्रिक फील्ड नेक्स्ट डिफाइन द टर्म एब्सोल्यूट परमिटिविटी अगर परमिएबिलिटी उठा परमिटिविटी उ सो परमिटिविटी एंड रिलेटिव परमिटिविटी define the terms electric potential potential difference voltage current and power so next define the terms electric field intensity electric flux density so complete definitions so only short answer questions next state the expression for equivalent capacitance of capacitors connected in series so two capacitors ni series lo connect chesthe so equivalent value ela untundi next like two capacitors ni पैरल कनेक्ट इला उ एफेक्टिव वाल्यू सो वाट डेरिवेशन नेक्स्ट लगे वाट प्रॉब्लम्स नेक्स्ट एक्सप्लेन द चार्जिंग एंड डिस्चार्जिंग ऑफ कैपेसिटर सो कैपेसिटर की सम सोर्स कनेक्ट डीसी सोर्स और एसी सोर्स कनेक्ट कैपेसिटर इला चार्ज सो नेक्स्ट लगे इला डिस्चार्ज वाट स्टडी मैं सो मैं फर्स्ट टॉपिक सो द कॉन्सेप्ट ऑफ लाइन्स ऑफ फोर्सेस एंड मैग्नेटिक फील्ड सो इन केस बार मैग्नेट తీసుకుందాం ఇక్కడ सो बार मैग्नेट नार्मल మనకు తెలిసింది ఏంటి टू पोल्स ఉంటాయి ఒకటి నార్త్ పోల్ అండ్ సౌత్ పోల్ सो ఏంటి మ్యాగ్నెటిక్ ఫీల్డ్ అరౌండ్ ఎ మ్యాగ్నెట్ ఇస్ రిప్రజెంటెడ్ బై ఇమాజినరీ లైన్ ఇస్ కాల్డ్ మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్స్ सो ఈ నార్త్ పోల్ నుంచి మీరు అబ్జర్వ్ చేశారు అనుకోండి నార్త్ పోల్ నుంచి ఏంటి మ్యాగ్నెటిక్ లైన్స్ అనేది ఇక్కడ మీకు బయటికి వచ్చాయి సో వచ్చేసి ఏంటి ఇలా ట్రావెల్ చేసి ఫైనల్ నెక్స్ట్ ఇలా ఎక్కడికి ఎంటర్ అవుతున్నాయి సౌత్ పోల్ లోకి ఎంటర్ అవుతున్నావు सो ई पार्ट वे कंप्लीट इमेजिनरी लाइन्स अवी मन के जस्ट मन इमेजिन लाइन्स उसे सो काबी लाइन वेमंटे मैं मैग्नेटिक लाइन ऑफ फोर्स अटा सो दी मैग्नेटिक लाइन ऑफ फोर्स अटा दी मन मैग्नेटिक लाइन ऑफ फोर्स अटा सो मैग्नेटिक लाइन्स ऑफ फोर्सेस वुड एमर्ज फ्रम नॉर्थ पोल ऑफ मैग्नेट सो नॉर्थ पोल ऑफ मैग्नेट नीचे एमर्ज होता है नेक्स्ट लगे सराउंडिंग मीडियम लो इला पास होता है पास अच्छे अगेन री एंटर सो री एंटर एट साउथ पोल सो साउथ पोल लोकि एंटर होता है सो ईच लाइन ऑफ फोर्सेस पासेस फ्रम साउथ पोल टू नॉर्थ पोल सो इनसाइड सो आउटसाइड ऑफ द मैग्नेट आउटसाइड द मैग्नेट मैग्नेटिक फील्ड ऑफ लाइन ऑफ फोर्स नॉर्थ पोल टू साउथ पोल डायरेक्शन आउटसाइड ऑफ द मैग्नेट नेक्स्ट लगे इनसाइड ऑफ द मैग्नेट తీసుకున్నాం सो इक नॉर्थ पोल साउथ पोल आउटसाइड नॉर्थ पोल टू साउथ पोल डायरेक्शन नेक्स्ट लगे इनसाइड ऑफ द मैग्नेट डायरेक्शन ఎలా ఉంటుందంటే साउथ पोल टू नॉर्थ पोल ఉంటుంది सो कंप्लीट ఇది ఒక క్లోజ్డ్ లూప్ कंप्लीट క్లోజ్డ్ లూప్ सो కాబట్టి అవుటర్ సైడ్ ఏమో నార్త్ పోల్ టు సౌత్ పోల్ డైరెక్షన్ ఇన్సైడ్ మాత్రం సౌత్ పోల్ టు నార్త్ పోల్ డైరెక్షన్ ఉంటుంది
सो मैग्नेटिक लाइन ऑफ फोर्सेस अंटे जस्ट इमेजिनरी लाइन्स. नेक्स्ट सम प्रॉपर्टीज रिगार्डिंग मैग्नेटिक लाइन ऑफ फोर्सेस. सो फर्स्ट प्रॉपर्टी चूँगी, ईच मैग्नेटिक लाइन ऑफ फोर्सेस फॉर्म्स ए क्लोज्ड लूप. सो ऑलरेडी डिस्कस చేసాము. सो कंप्लीट గా అంటే నార్త్ పోల్ నుంచి మీకు सो మాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్స్ వచ్చేసి ఎమర్జ్ అవుతుంది. सो నెక్స్ట్ అక్కడి నుంచి ఏంటి అవుట్ సైడ్ ఎన్విరాన్మెంట్ లోకి ఫ్లో అవుతుంది. सो పాస్ చేసి అగైన్ ఇక్కడ సౌత్ పోల్ లోకి రీ ఎంటర్ అవుతుంది. ఎంటర్ చేసి ఇన్సైడ్ ఏం చేస్తుంది సౌత్ పోల్ టు నార్త్ పోల్ ట్రావెల్ చేస్తుంది. సో అంటే ఏంటి కంప్లీట్ గా ఒక క్లోజ్డ్ లూప్ అనే ఫామ్ అవుతుంది. సో మాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ వచ్చేసి ఏంటంటే క్లోజ్డ్ లూప్. నెక్స్ట్ లగే సెకండ్ పాయింట్, no two magnetic line of forces intersect each other. So meer ekkada observe chesina kuda idu chese oka magnetic line of forces. Next idu kuda enti inkoka magnetic line of forces. Aa rendu manaki ekkada intersection anedi undadu. So adoka main property. In case intersection eppudu possible avutundante, so magnetic line of forces vachese enti different directions lo flow ayinappudu maatrame flow avutundi. For example idu oka direction undanukondi, appude em avutundi intersection untundi. सो अंटे दानी मीनिंग एंटे मैग्नेटिक लाइन ऑफ फोर्सेस एप्पुडु सेम डायरेक्शन लोने उंटाई डिफरेंट डायरेक्शन्स लो उंडवु. नेक्स्ट, वेयर द मैग्नेटिक लाइन ऑफ फोर्सेस आर क्लोज टुगेदर द मैग्नेटिक फील्ड इज स्ट्रांग एंड वेयर दे आर वेल स्पेस्ड आउट द फील्ड इज वीक. सो मीर ऑब्जर्व चेसारनुकोंडि, सो नियर द पोल्स. सो इक्कड मीरु क्लियर गा ऑब्जर्व चेयंडि, इक्कड वच्चेसि एंटि चाला क्लोज उन्नायि. सो काबट्टि एंटि इक्कड मैग्नेटिक फील चला उ चला स्ट्रांग फील उ एरिया मैग्नेटिक फील चला स्ट्रांग फील उ. सो नेक्स्ट अलगे, सो मैग्नेटिक इक चूँ स्पेस एक्वे. सो इलांट केसेस मैग्नेटिक फील स्ट्रेंथ चला वीक उ. सो मेरे ऑब्जर्व चयु, सो नियर द फील्ड्स नियर द पोल्स सो मैग्नेटिक लाइन ऑफ फोर्सेस चला क्लोज उ. सो चला क्लोज उबी मैग्नेटिक फील चला स्ट्रांग फील उ. सो नेक्स्ट अलगे, सो इक मैग्नेटिक लाइन ऑफ फोर्सेस एरिया चूसे स्पेस चला चूँ लाइन की इंको लाइन की मध्य डिस्टेंस चला एक्वे. सो काबी एरिया स्पेस मैग्नेटिक फील्ड अने चला वीक उ. सो एरिया वीक उ. नेक्स्ट एरिया फील स्ट्रांग फील उ. नेक्स्ट पॉइंट, मैग्नेटिक लाइन ऑफ फोर्सेस ऑलवेज रेडी टू पास थ्रू द मैग्नेटिक मटेरियल लाइक आयरन पीसेस. So in preference to pass through the non-magnetic materials. So in case two magnetic field undi, so two places undi. For example ikkada chusukunam anukondi, observe chesaru anukondi. So ikkada north pole south pole undi. So in between vachese entante complete air matrame undi kavati flux vachese ela undi complete ga even ga distribute ayindi. next time chesamo same ikkada air ikkada vachese em chesanu oka soft iron ring teeskochan. Iron ring vachese entante idi magnetic material. सो मैग्नेटिक मटेरियल काबट्टी एम चेस्तुंदी कंप्लीट गा, सो मीकु इक्कड टू पास फॉर्म इक्कड चेसे मैग्नेटिक मटेरियल काबट्टी एमवुतुंदी कंप्लीट गा मैग्नेटिक फील्ड अनेदी थ्रू मैग्नेटिक मटेरियल लो नुंची पास कानिके एक्कुव इंट्रेस्ट चूपिस्तुंदी. एंदुकंटे इक्कड सो अपोजिशन अनेदी तक्कुवगा उंटुंदी. सो ई डैरेक्शन लो चूडंडी, ई डैरेक्शन लो एटुवंटि मैग्नेटिक लाइन कूडा लेदु. एंदुकंटे इक्कड मीकु सो स्पेस अनेदी उंदी, एयर उंदी. सो काबट्टी एंटि दीनि क्रॉस चेयालि, दीनि क्रॉस चेयालंटे एक्कुव अमौंट आफ् एनर्जी अने रिक्वायरमेंट उ. सो काबी अपोजिशन अभी एरिया फ्लो का ओनली एरिया फ्लो अ. सो सिंपल वे एलाचे, फर एग्जांपल इनके पर्सन उन्ना, सो ए पर्सन वे टारगेट बी की रीच कावाली. सो सम डिस्टेंस ट्रावल चेयर, सो और बाइक हेल्थना. सो इकोचे टू पाथ्स उ. सो इदोक पात, नेक्स्ट इदोचेसि इंको पात तीसुकुंदाम. इदोचेसि पात 1, इदि पात 2 तीसुकुंदाम अनुकोंडि. सो ई पात 1 लो रोड वच्चेसि चाला डर्टीगा उंदि, रोड कंप्लीट डैमेज अयिंदि. पात 2 लो रोड वच्चेसि न्यू रोड उंदि, सो चाला ईजीगा उंदि. सो काबट्टि एं चेस्तारु, ए नुंचि ए पॉइंट नुंचि बी पॉइंट कि ट्रावल चेयालंटे ई पर्सन वच्चेसि देनि चूज चेसुकुंटाडु, सो रोड चाला नीट गा उन्न पात नि मात्रमे चूज चेसुकुंटाडु. एंदुकंटे आ पोजिशन चाला तक्कुव उंटुंदि, ईजीगा ट्रावल चेयचु. ई पात चूजी आ पोजिशन हेवीगा उंटदि, सो काबट्टि ई पात नि नार्मल गा मनं चूज चेसुकुंटाम. सिमिलर गा अलागे, सो मैग्नेटिक लाइन आफ् फोर्सेस कूडा सो मैग्नेटिक मटेरियल नुंचि मात्रमे पास कानिकि इंट्रेस्ट चूपिस्तायि. एंदुकंटे मैग्नेटिक मटेरियल యొక్క ప్రాపర్టీ పర్మియబిలిటీ అనేది హై ఉంటది. దానివల్ల ఏమవుతుందంటే అపోజిషన్ తక్కువ ఉంటది. సో అపోజిషన్ తక్కువ ఉంటది కాబట్టి ఏమవుతుంది, కంప్లీట్ గా త్రూ మాగ్నెటిక్ రింగ్ నుంచి మాత్రమే ఫ్లో కానికి అవి ట్రై చేస్తాయి. సో ఇంకా మీరు క్లియర్ చెప్పాలంటే,
సో అక్కడ నార్త్ పోల్ సౌత్ పోల్ ఉంది సో ఇన్ బిట్వీన్ ఏం చేశానంటే ఒక మ్యాగ్నెటిక్ మీడియల్ని ప్లేస్ చేశాను సో ఫర్ ఎగ్జాంపుల్ ఆ రెండింగ్ ప్లేస్ చేశాను అనుకుందాం అనుకోండి సో రింగ్ కాకుండా జస్ట్ సో సాలిడ్ బార్ టైప్ తీసుకుంటున్నాను సో అక్కడ నార్త్ పోల్ నుంచి ఏంటి ఫీల్డ్ అనేది అవుట్ సైడ్ వస్తుంది సో అవుట్ సైడ్ వచ్చిన ఫీల్డ్ వచ్చేసి ఏంటి సో ఇక్కడ ఏం చేస్తుంది ఆ ఫీల్డ్ సో ఈ ఏరియా వచ్చేసి ఎయిర్ ఉంది ఇక్కడ వచ్చేసి ఏంటి మ్యాగ్నెటిక్ మెటీరియల్ ఉంది అప్పుడు ఏం చేస్తుంది అది త్రూ మ్యాగ్నెటిక్ మెటీరియల్ నుంచి ఫ్లో కానికి ఇంట్రెస్ట్ చూపిస్తుంది ఎందుకంటే లీస్ట్ అపోజిషన్ ఉంటుంది ఇక్కడ సో కంప్లీట్గా ఏమవుతుంది ఈ డైరెక్షన్లోనే ఫీల్డ్ అనేది ఫ్లో అవుతుంటుంది త్రూ మ్యాగ్నెటిక్ మెటీరియల్ ఎందుకు త్రూ మ్యాగ్నెటిక్ మెటీరియల్ ఫ్లో అవుతుందంటే సో ఈ మ్యాగ్నెటిక్ మెటీరియల్లో అపోజిషన్ తక్కువగా ఉంటుంది సో కాబట్టి అపోజిషన్ తక్కువ ఉంది కాబట్టి ఏంటి ఈజీగా ట్రావెల్ చేయొచ్చు సో కాబట్టి ఏంటి త్రూ మ్యాగ్నెటిక్ మెటీరియల్ పాత్ మాత్రమే చూజ్ చేసుకుంటుంది అంతేకాని నార్త్ పోల్ నుంచి సౌత్ పోల్కి సో ఫర్ ఎగ్జాంపుల్ ఈ పాత్లో ఫ్లో కాదు ఎందుకు ఫ్లో కాదంటే ఇక్కడ కంప్లీట్ ఎయిర్ ఉంది దీనికి పర్మియబిలిటీ వాల్యూ చాలా తక్కువ కాబట్టి అపోజిషన్ అనేది ఎక్కువగా ఉంటుంది సో ఈ డైరెక్షన్లో ఫ్లో కానీ మాత్రమే ఇంట్రెస్ట్ చూపిస్తుంది త్రూ మ్యాగ్నెటిక్ మెటీరియల్ నెక్స్ట్ పాయింట్ సో దే కెనాట్ బి సీన్ ఫీల్ ఆన్ హియర్ సో మ్యాగ్నెటిక్ లైన్ ఆఫ్ కోర్స్ అవి వచ్చేసి ఇమాజినరీ లైన్స్ మనం చూడలేము ఫీల్ కాలేము నెక్స్ట్ అలాగే మనము ఎటువంటి సౌండ్స్ కూడా మనము వినలేము సో ఇన్ కేస్ మీరు అక్కడ ఫీల్ ఉందని ఫీల్ కావాలంటే కంపల్సరీ ఏం చేయాలంటే ఇన్ కేస్ మీ హ్యాండ్లో సమ్ మ్యాగ్నెటిక్ మెటీరియల్ కానీ మీరు హోల్డ్ చేశారనుకోండి అప్పుడు ఏంటి మనము సమ్ ఫీల్ అనేది కావచ్చు ఇన్ కేస్ ఒక మ్యాగ్నెట్ తీసుకొస్తే ఏంటి అక్కడ సమ్ అట్రాక్టివ్ ఫోర్స్ కానీ రిపెల్సివ్ ఫోర్స్ కానీ ఉంటుంది సో అంతేకాని ఏం లేనప్పుడు మనము ఎటువంటి దాన్ని చూడలేము నెక్స్ట్ అలాగే ఫీల్ కాము నెక్స్ట్ అలాగే ఏమి వినలేము సో మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ వచ్చేసి ఏంటంటే కంప్లీట్గా ఇమాజినరీ లైన్స్ సో నెక్స్ట్ మ్యాగ్నెటిక్ ఫ్లక్స్ సో ద టోటల్ నెంబర్ ఆఫ్ మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ ప్రొడ్యూస్డ్ బై ద మ్యాగ్నెటిక్ సోర్స్ ఈజ్ కాల్డ్ మ్యాగ్నెటిక్ ఫ్లక్స్ సో టోటల్ నెంబర్ ఆఫ్ లైన్ ఆఫ్ ఫోర్సెస్ సో ఇదేంటి ఇది ఒక లైన్ ఆఫ్ ఫోర్సెస్ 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 ఈ టోటల్ నెంబర్ ఆఫ్ లైన్ ఆఫ్ ఫోర్సెస్ వాటిని వచ్చేసి ఎలా డిఫైన్ చేస్తాము మ్యాగ్నెటిక్ ఫ్లక్స్ అంటాము ప్రొడ్యూస్డ్ బై మ్యాగ్నెటిక్ సోర్స్ అన్నాం మ్యాగ్నెటిక్ సోర్స్ అంటే ఏంటి ఇది సో ఈ మ్యాగ్నెట్ని మనం మ్యాగ్నెటిక్ సోర్స్ అనే వర్డ్ యూజ్ చేశాడు సో దీని వచ్చేసి ఎలా రిప్రజెంట్ చేస్తామంటే పై లెటర్తో రిప్రజెంట్ చేస్తాము దీని యొక్క యూనిట్స్ ఏంటంటే వెబర్ నెక్స్ట్ సో మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ ద మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ ఈజ్ డిఫైన్డ్ యాజ్ ద మ్యాగ్నెటిక్ ఫ్లక్స్ పర్ యూనిట్ ఏరియా సో వచ్చేసి ఏంటంటే ఒక కంప్లీట్ ఒక ఏరియా తీసుకున్నాం అనుకోండి ఈ ఏరియాలో సో ఎంత అమౌంట్ ఆఫ్ ఫ్లక్స్ ఫ్లో అవుతుంది ఆ ఫ్లక్స్ బి ఈక్వల్ టు సో ఫ్లక్స్ డివైడెడ్ బై ఈ ఏరియా సో ఇక్కడున్న ఫ్లక్స్ వాల్యూ డివైడెడ్ బై ఈ ఏరియా ఈ ఏరియాలో ఎంత ఫ్లక్స్ ఫ్లో అవుతుంది దాన్ని వచ్చేసి ఎలా డిఫైన్ చేస్తామంటే మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ లాగా డిఫైన్ చేస్తాము సో ఫ్లక్స్ యొక్క యూనిట్స్ వచ్చేసి ఏంటి సో ఫ్లక్స్ యొక్క యూనిట్స్ మనకు వెబర్స్ నెక్స్ట్ లాగే ఏరియా ఏరియా యొక్క యూనిట్స్ మీటర్ ఇంటూ మీటర్ సో మీటర్ స్క్వేర్ సో ఫ్లక్స్ డెన్సిటీ యొక్క యూనిట్స్ ఏంటి వెబర్ పర్ మీటర్ స్క్వేర్ నెక్స్ట్ మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ సో ద ఫోర్స్ ఎక్స్పీరియన్స్డ్ బై యూనిట్ నార్త్ పోల్ యూనిట్ నార్త్ పోల్ వెన్ ప్లేస్డ్ అట్ ఎనీ పాయింట్ ఇన్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈజ్ నోన్ యాజ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ ఉంది సారీ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంది ఏం చేసాము ఒక యూనిట్ నార్త్ పోల్ని తీసుకొచ్చేసి ఇక్కడ ప్లేస్ చేశాను ఒక యూనిట్ నార్త్ పోల్ని తీసుకొచ్చేసి ఇక్కడ ప్లేస్ చేశాను సో ప్లేస్ చేశాను అనుకోండి అప్పుడు ఏమవుతుంది వీటి మధ్య సమ్ రిపల్సివ్ ఫోర్స్ ఉంటుంది ఆ ఫోర్స్ అనేది ఎక్స్పీరియన్స్ అవుతుంది కంపల్సరీ సో దాన్ని వచ్చేసి ఎలా డిఫైన్ చేస్తున్నామంటే మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ ఎలా డిఫైన్ చేస్తాము సో లేదంటే ఈ పాయింట్ దగ్గర కాకోకుండా ఫర్ ఎగ్జాంపుల్ ఈ పాయింట్ దగ్గర ప్లేస్ చేసాం అనుకోండి అప్పుడేంటి మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ అనేది తక్కువగా ఉంటుంది ఎందుకంటే డిస్టెన్స్ ఇంక్రీజ్ అయింది కాబట్టి ఫీల్డ్ స్ట్రెంత్ అనేది తగ్గుతూ ఉంటుంది ఎందుకంటే తగ్గుతుందంటే సో మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ వచ్చేసి స్పేస్ అనేది ఇంక్రీజ్ అవుతూ ఉంటుంది సో రెండింటి మధ్య దానివల్ల మనకు సో మనం ఎక్స్పీరియన్స్ అయ్యే ఫోర్స్ అనేది డిక్రీజ్ అవుతుంది సో ఫర్ ఎగ్జాంపుల్ లేదు ఈ డైరెక్షన్లో ప్లేస్ చేసాం అనుకోండి సో ఇక్కడ కూడా మనం ఫోర్స్ని ఎక్స్పీరియన్స్ అవుతాము ఇది వచ్చేసి ఏంటి అట్రాక్టివ్ ఫోర్స్ ఉంటుంది సో టూ వర్డ్స్ సౌత్ పోల్ వచ్చేసి ఏంటి ఇది అట్రాక్ట్ చేస్తూ ఉంటుంది లేదు ఈ ప్లేస్లో కాకుండా ఇక్కడ ప్లేస్ చేసాం అనుకోండి సో డిస్టెన్స్ ఉంది కొద్దిగా లాంగ్ డిస్టెన్స్ ఉంది కాబట్టి సో ఇక్కడతో ప్లేస్ ఇక్కడ నార్త్ పోల్ ఉండకంటే ఇక్కడ ఉందనుకోండి అప్పుడేంటి దాని యొక్క ఫోర్స్ అనేది డిక్రీజ్ అవుతుంటుంది సో నెక్స్ట్ దీని యొక్క యూనిట్స్ యూనిట్స్ వచ్చేసి ఏంటంటే న్యూటన్ పర్ వెబర్స్ లేదంటే ఆంపియర్ టర్న్స్ పర్ మీటర్ సో ఇంకా మ్యాథమెటికల్ ఎలా అప్లై చేస్తుంటే హెచ్ ఈక్వల్ టు మ్యాగ్నెటో మోటివ్ ఫోర్స్ మ్యాగ్నెటో మోటివ్ ఫోర్స్ మ్యాగ్నెటో మోటివ్ ఫోర్స్ అంటే ఏంటంటే ఎన్ ఇంటూ ఐ నెంబర్ ఆఫ్ టర్న్స్ ఇంటూ కరెంట్
డివైడెడ్ బై మీన్ లెంగ్త్ ఆఫ్ మ్యాగ్నెటిక్ పాత్. ఇది వచ్చేసి ఏంటంటే ఎలక్ట్రో మ్యాగ్నెట్స్కి వర్క్ అవుతుంది. సో ఒక కంప్లీట్ ఒక మ్యాగ్నెటిక్ మెటీరియల్ తీసుకుంటాడు, తీసుకునేసి ఏం చేస్తాడు, ఇది ఇది వచ్చేసి పర్మనెంట్ మ్యాగ్నెట్. ఇది పర్మనెంట్ మ్యాగ్నెట్ కాదనమాట, ఎలక్ట్రో మ్యాగ్నెట్. దీనికి ఏం చేస్తాము, ఒక వైండింగ్ని మౌంట్ చేస్తాం. సో మీరు ఆల్రెడీ చేసింటారు ఇలాంటి ఎక్స్పెరిమెంట్స్. చేసేసి ఏం చేస్తామంటే ఒక డీసీ సప్లై ఇస్తాం. సో ఇస్తే ఏమవుతుంది, క్లోజ్ అయింది కాబట్టి దీంతో ఐ కరెంట్ ఫ్లో అవుతుంది. ఇక్కడ ఏంటి, ఎన్ నెంబర్ ఆఫ్ టర్న్స్ మనం మౌంట్ చేస్తాము. సో కాబట్టి సో ఎన్ నెంబర్ ఆఫ్ టర్న్స్ ఉంటాయి, ఇక్కడ ఐ కరెంట్ ఫ్లో అవుతుంది. సో మ్యాగ్నెటిక్ మోటివ్ ఫోర్స్ ఈక్వల్ టు ఏంటి, ఎన్ ఇంటూ ఐ. నెక్స్ట్ లెగ్, సో డివైడెడ్ బై మీన్ లెంగ్త్ ఆఫ్ మ్యాగ్నెటిక్ పాత్. సో హెచ్ ఈక్వల్ టు ఎన్ఐ బై ఎల్, లేదంటే ఆంపియర్ టర్న్ పర్ మీటర్, ఆంపియర్. సో కరెంట్ యొక్క యూనిట్స్ని ఆంపియర్, ఎన్ అంటే ఏంటి నెంబర్ ఆఫ్ టర్న్స్, కాబట్టి టీ టర్న్స్, ఆంపియర్ టర్న్ పర్ లెంత్, ఎల్ కాబట్టి మీటర్. నెక్స్ట్, సో మ్యాగ్నెటిక్ పొటెన్షియల్. సో ద వర్క్ డన్ టు బ్రింగ్ ఏ యూనిట్ నార్త్ పోల్ ఫ్రమ్ ఇన్ఫినిటీ డిస్టెన్స్ టు ఏ పర్టిక్యులర్ పాయింట్ ఇన్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈస్ కాల్డ్ మ్యాగ్నెటిక్ పొటెన్షియల్. సో ఫర్ ఎగ్జాంపుల్ వచ్చేసి ఏంటంటే, సో సమ్ ఇన్ఫినిటీ డిస్టెన్స్ నుంచి వచ్చేసి ఏం చేస్తున్నాను నేను, సో ఈ పాయింట్ దగ్గరికి ఒక మ్యాగ్నెటిక్ పోల్ని తీసుకురావాలనుకుంటున్నాను. సో యూనిట్ నార్త్ పోల్ని తీసుకురావాలనుకుంటున్నాను. సో కాబట్టి వచ్చేసి ఏం చేస్తున్నాను, సో సమ్ ఇన్ఫినిటీ డిస్టెన్స్ నుంచి సో ఈ డైరెక్షన్లో మనం మూవ్ చేసుకుంటూ తీసుకుంటూ రావాలి. సో ఇక్కడ నార్త్ పోల్ ఉంది, ఇది కూడా నార్త్ పోల్. సో నార్త్ పోల్ ఉంది కాబట్టి ఏంటి, వాటి మధ్య రిపల్సివ్ ఫోర్స్ ఉంటుంది. రిపల్సివ్ ఫోర్స్ని ఓవర్కమ్ చేస్తా మనం సమ్ డిస్టెన్స్ ట్రావెల్ చేయాలి. సో కాబట్టి ఫోర్స్ అండ్ డిస్టెన్స్ దేన్ని రిప్రజెంట్ చేస్తుంది, మనకు నార్మల్గా వర్క్ని రిప్రజెంట్ చేస్తుంది. సో సిమిలర్గా సో ఇన్ టర్మ్స్ ఆఫ్ ఫీల్డ్ అయితే మ్యాగ్నెటిక్ పొటెన్షియల్ని రిప్రజెంట్ చేస్తుంది. సో ఏం చేస్తున్నాం, ద వర్క్ డన్ టు బ్రింగ్ ఏ యూనిట్ నార్త్ పోల్ ఫ్రమ్ ఇన్ఫినిటీ, సో ఇన్ఫినిటీ నుంచి ఒక పర్టిక్యులర్ డిస్టెన్స్, సో ఒక పర్టిక్యులర్ డిస్టెన్స్ ఆర్ పర్టిక్యులర్ పాయింట్ ఇన్ ఏ మ్యాగ్నెటిక్ ఫీల్డ్, మ్యాగ్నెటిక్ ఫీల్డ్లోనే పర్టిక్యులర్ పాయింట్లోకి తీసుకురానికి మీరు ఎంత వర్క్ అయితే చేశారో ఆ వర్క్ను వచ్చేసి ఎలా డిఫైన్ చేస్తామంటే మ్యాగ్నెటిక్ పొటెన్షియల్గా డిఫైన్ చేస్తాము. సో ఫర్ ఎగ్జాంపుల్ ఇది వచ్చేసి ఏ పాయింట్, నెక్స్ట్ అలాగే ఈ పాయింట్ దగ్గర మనం తీసుకురావాలనుకున్నాం అనుకోండి, బి పాయింట్ దగ్గరికి. సో ఇన్ఫినిటీ నుంచి, సో ఇన్ఫినిటీ నుంచి ఈ డైరెక్షన్లో మూవ్ చేసుకుంటున్నాం. సో ఇప్పుడు వచ్చేసి ఏంటి, ఈ డిస్టెన్స్ చాలా ఎక్కువగా ఉంది కాబట్టి అంటే ఇక్కడ మీరు ఎక్కువ అమౌంట్ ఆఫ్ వర్క్ చేయాలి, ఇక్కడ తక్కువ అమౌంట్ ఆఫ్ వర్క్ చేయాలి. సో కాబట్టి సో ఇక్కడ చేసే వర్క్ తక్కువగా ఉంటుంది, ఇక్కడ చేసే వర్క్ అనేది ఎక్కువగా ఉంటుంది. సో కాబట్టి ఈ పాయింట్ దగ్గర ఏంటి మ్యాగ్నెటిక్ పొటెన్షియల్ అనేది ఎక్కువ ఉంటుంది. సో ఈ పాయింట్ దగ్గర మ్యాగ్నెటిక్ పొటెన్షియల్ అనేది కంపేర్ టు దీంతో కంపేర్ చేసి తక్కువగా ఉంటుంది. నెక్స్ట్ అబ్సల్యూట్ పర్మియబిలిటీ ఆర్ పర్మియబిలిటీ. సో పర్మియబిలిటీ అనేది ఏంటంటే మెటీరియల్ యొక్క ప్రాపర్టీ, అది మెటీరియల్ యొక్క ప్రాపర్టీ. సో ద ఎబిలిటీ ఆఫ్ ఎ మెటీరియల్ టు కండక్ట్ ఎ మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ త్రూ ఇట్ ఈస్ కాల్డ్ పర్మియబిలిటీ ఆఫ్ మెటీరియల్. సో ఎలా డిఫైన్ చేస్తామంటే మ్యూ ఈక్వల్ టు ఫ్లక్స్ డెన్సిటీ డివైడెడ్ బై ఫీల్డ్ ఇంటెన్సిటీ. దీని వచ్చేసి మ్యూతో రిప్రజెంట్ చేస్తాము పర్మియబిలిటీ. సో మెటీరియల్ యొక్క ప్రాపర్టీ, ఆ మెటీరియల్ సో యొక్క ఎబిలిటీ ఎంతవరకు అది మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ని అలౌ చేయగలదు అన్న దాన్ని రిప్రజెంట్ చేస్తుంది పర్మియబిలిటీ అనేది. సో ఇన్ కేస్ పర్మియబిలిటీ అనేది హై ఉందనుకోండి, హై పర్మియబిలిటీ ఉంటే ఏమవుతుందంటే మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్కి సో అపోజిషన్ అనేది చాలా తక్కువగా ఉంటుంది. సో ఫర్ ఎగ్జాంపుల్ ఒక మ్యూ వాల్యూ, సో మ్యూ ఈక్వల్ టు 100 ఉంది. నెక్స్ట్ సో మ్యూ ఈక్వల్ టు 1000 ఉంది. సో దీని యొక్క పర్మియబిలిటీ 100, దీని యొక్క పర్మియబిలిటీ 1000 తీసుకున్నాం అనుకోండి. సో ఇది ఒక మెటీరియల్. నెక్స్ట్ ఇక్కడ ఒక మూవ్ మెటీరియల్ ఉంది. సో అప్పుడేమవుతుందంటే సో ఈ మెటీరియల్ కంటే ఈ మెటీరియల్లో ఫ్లక్స్ అనేది ఈజీగా ఫ్లో అవుతుంది, ఎందుకంటే ఇది ఈజీగా అలౌ చేస్తుంది, ఇక్కడ అపోజిషన్ తక్కువగా ఉంటుంది కంపేర్ టు దీంతో కంపేర్ చేస్తే ఇక్కడ అపోజిషన్ తక్కువ ఉంటుంది కాబట్టి. సో కాబట్టి ఏంటి ఎక్కువ అమౌంట్ ఆఫ్ ఫ్లక్స్ అనేది త్రూ ఈ మెటీరియల్ నుంచి పాసడానికి పాసిబిలిటీ ఉంటుంది. సో పర్మియబిలిటీ దేని రిప్రజెంట్ చేస్తుందంటే ఎబిలిటీ ఆఫ్ ఎ మెటీరియల్ టు కండక్ట్ ఎ మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ త్రూ ఇట్ ఈస్ కాల్డ్ పర్మియబిలిటీ. సో నెక్స్ట్ ఇట్ ఈస్ జనరల్లీ రిప్రజెంటెడ్ బై మ్యూ. ద గ్రేటర్ ద వాల్యూ ఆఫ్ పర్మియబిలిటీ ఆఫ్ మెటీరియల్ ద గ్రేటర్ ద కండక్టివిటీ ఆఫ్ మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్. సో మ్యూ వాల్యూ అంత ఎక్కువ ఉంటే అది అంత ఎక్కువ అమౌంట్ ఆఫ్ ఫ్లక్స్ని అలౌ చేస్తుంటుంది. సో ఫర్ ఎగ్జాంపుల్ సో ఏం చేశాను, ఒక మ్యాగ్నెటిక్ సోర్స్ తీసుకున్నాం అనుకోండి, జస్ట్ మీకు ఈజీగా ఉండడం కోసము రిప్రజెంట్ చేస్తున్నాను. ఇది వచ్చేసి మ్యాగ్నెటిక్ సోర్స్ తీసుకున్నాం పై అనేసి. సో ఇది వచ్చేసి ఏంటి, ఒక 100 వెబర్స్ ఉందనుకున్నాం అనుకోండి. సో ఇక్కడ ఒక మ్యాగ్నెటిక్ మెటీరియల్ ఉంది, నెక్స్ట్ ఇక్కడ ఒక మ్యాగ్నెటిక్ మెటీరియల్ ఉంది. సో నార్మల్గా ఎలా ఉండదు, జస్ట్ రిప్రజెంటేషన్ కోసం చెప్తున్నాను. సో దీని యొక్క పర్మియబిలిటీ, దీని యొక్క పర్మియబిలిటీ ఇది వచ్చేసి మ్యూ 1 అనుకున్నాము, ఇది మ్యూ 2 అనుకుంటాము, ఇది మ్యూ 1 మ్యూ 2 తీసుకున్నాము. సో దీని యొక్క పర్మియబిలిటీ వచ్చేసి 100 ఉంది, దీని యొక్క పర్మియబిలిటీ 1000 ఉంది. ఇక్కడ ఏం చేసాము, ఒక 100 వెబర్స్ ఆఫ్
ఫీల్డ్ అనేది ఉంది. సో అప్పుడు ఏమవుతుంది 90 వెబర్స్ ఆఫ్ ఫ్లక్స్ వచ్చేసి ఏమవుతుందంటే త్రూ మెటీరియల్ 2 నుంచి ఫ్లో అవుతుంది. ఓన్లీ 10% ఆఫ్ 10 వెబర్స్ ఫీల్డ్ మాత్రమేంటి మెటీరియల్ 1 నుంచి ఫ్లో అవుతుంది. ఎందుకంటే మెటీరియల్ 1తో కంపేర్ చేస్తే మెటీరియల్ 2 యొక్క పర్మియబిలిటీ అనేది చాలా హై ఉంది. సో హై ఉంది కాబట్టి ఏంటి, ఎక్కువ అమౌంట్ ఆఫ్ ఫ్లక్స్ అనేది ఈజీగా ఫ్లో అవుతుంది. సో కాబట్టి పర్మియబిలిటీ ఎక్కువ ఉందంటే ఏంటి, మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ని ఈజీగా అలో చేస్తుంది. నెక్స్ట్ పర్మియబిలిటీ ఆఫ్ ఎయిర్ ఆర్ వాక్యూమ్ ఈజ్ పూర్, అన్నిటికంటే చాలా తక్కువ ఉంటుంది ఎయిర్ ఆర్ వాక్యూమ్ యొక్క పర్మియబిలిటీ. దాన్ని మనం మ్యూ నాట్తో రిప్రజెంట్ చేస్తాము. వచ్చేసి మ్యూ నాట్ వాల్యూ చాలా స్టాండర్డ్ వాల్యూ, మ్యూ నాట్ ఈక్వల్ టు 4π × 10⁻⁷ హెన్రీ పర్ మీటర్. మీరు ఈ వాల్యూ కూడా గుర్తుపెట్టుకోవాలి. సో నెక్స్ట్ రిలేటివ్ పర్మియబిలిటీ. సో రిలేటివ్ పర్మియబిలిటీ ఏంటంటే, సో మనం కంపేర్ చేస్తున్నాం, దేంతో కంపేర్ చేస్తున్నాం అంటే ఎయిర్తో కంపేర్ చేస్తున్నాము. సో కాబట్టి దాన్ని వచ్చేసి రిలేటివ్ అని వర్డ్ ఇచ్చేస్తున్నాము. సో ఒక మెటీరియల్ యొక్క పర్మియబిలిటీని ఏం చేస్తున్నాము, ఎయిర్ యొక్క పర్మియబిలిటీతో కంపేర్ చేస్తున్నాము. సో ద రేషియో ఆఫ్ పర్మియబిలిటీ ఆఫ్ మెటీరియల్ టు ద పర్మియబిలిటీ ఆఫ్ ఎయిర్ ఆర్ వ్యాక్యూమ్ ఈజ్ కాల్డ్ రిలేటివ్ పర్మియబిలిటీ ఆఫ్ మెటీరియల్. సో మ్యూఆర్, మ్యూఆర్ అంటే రిలేటివ్ పర్మియబిలిటీ ఆఫ్ మెటీరియల్ ఈక్వల్ టు మ్యూ డివైడెడ్ బై మ్యూ నాట్. సో ఇది వచ్చేసి ఎయిర్లో ఉంది, ఇక్కడ వచ్చేసి ఏంటి మెటీరియల్ ఉంది. సో కాబట్టి మ్యూఆర్ ఈక్వల్ టు ఏంటి, మ్యూ బై మ్యూ నాట్, మ్యూ బై మ్యూ నాట్ ఈక్వల్ టు మ్యూఆర్ అయితే రిప్రజెంట్ చేసుకోవచ్చు. లేదంటే ఇంకా మీకు అబ్సల్యూట్ పర్మియబిలిటీ మ్యూ ఈక్వల్ టు ఏంటి, మ్యూఆర్ ఇంటూ మ్యూ నాట్తో కూడా రిప్రజెంట్ చేస్తారు. సో పర్మియబిలిటీ అనేది మ్యాగ్నెటిక్ లైన్ ఆఫ్ ఫోర్సెస్ని ఈజీగా అలౌ చేయడానికి హెల్ప్ అవుతుంది. ఓకేనా. సో పర్మియబిలిటీ ఎక్కువ ఉందంటే ఎక్కువ అమౌంట్ ఆఫ్ ఫీల్డ్ అనేది ఫ్లో అవుతుంది, పర్మియబిలిటీ తక్కువ ఉందంటే తక్కువ అమౌంట్ ఆఫ్ ఫీల్డ్ అనేది ఫ్లో అవుతుంది. సో కాబట్టి మనకు మ్యాగ్నెటిక్ ఒక స్ట్రాంగ్ మ్యాగ్నెట్ కావాలనుకోండి. సో అలాంటప్పుడు ఏం చేస్తామంటే హై పర్మియబిలిటీ ఉన్న మెటీరియల్ని మనము చూజ్ చేసుకుంటాము. సో నెక్స్ట్ రిమైనింగ్ టాపిక్స్ నెక్స్ట్ క్లాస్లో డిస్కస్ చేస్తాము.